유산. 세자빈의 아이를 유산시키면 네 죄를 사할 것이다. 새로 마마를 모시게 된 나인 소쌍이라고 합니다. 세자빈이 제정신이 아니라 쉽지 않겠지만 신의를 쌓거라. 저는 빈궁 마마를 계속 모실 겁니다. 모셔야 하고요. 하루하루가 다르신 분이라 버티는 건 전적으로 네 몫이다. 거기 적혀있을 텐데 눈물은 금지라고. 마마님은 가만 보면 거짓말쟁이입니다. 허리에 그 호리병은 뭐야? 정은 누구나 가지고 태어나지만 누구에게나 허락되진 않는다. 더 이상 널 괴롭히지 않겠다고 약조하나. 대체 무슨 말씀이 심필까?